ต้องอุปโลกน์นะ จัดแจงแจกแบ่งไปตามลำดับนะ เป็นวิธีการทำตามนะ ธรรมวินัยนะ ก็เฮ็ดไป ถืกแหน่ผิดแหน่ก็บ่เป็นหยัง แต่ว่าบางหั้นก็ผิดอยู่ดอกนะ ผิดหลายอยู่ดอก บางหั้นเว้าบ่ถืกนะ ก็บ่เป็นหยังนะ ในส่วนนี้ สุดท้ายก็สาธุคือเก่านะ แจกไปตามนี้นะ บาดนี้ก็เว้าถึงว่านะ เกี่ยวกับเรื่องการถวายพระประธานนะ ต่อจากที่ผ่านมา ก็ถือว่านะ เป็นการสร้างบุญในส่วนหนึ่งนะ เฮ็ดให้สามารถจะเป็นผู้นำคนนะ หวังจะเป็นผู้นำคน แล้วก็อีกส่วนหนึ่งก็หวังในการที่จะเฮ็ดบุญให้เกิดนะ มีความสุขนี่แหละ ความสุข บางคนเขาเจ้าก็ถือเคล็ด เห็นบ่ เขาเจ้าสิมักถวายพระพุทธรูปนะ ตามวัดต่างๆ เก้าวัด 10 วัดก็ว่าไปนะ เวลาถืกหมอดู หรือว่าพวกหมอทักต่างๆ เขาเจ้าท้วงว่านะ เจ้าเคราะห์เด้อนี่ เคราะห์เข้านะ เคราะห์กรรมเข้านะ เคราะห์กรรมเข้า ย้านเสียชีวิต ย้านเกิดอันตรายต่างๆ ก็เลยต้องถวายพระพุทธรูปให้ครบเก้าวัด ก็ไปซื้อพระพุทธรูปมา เอาไปถวายนะ ในส่วนนี้ ก็แล้วแต่เขาเจ้าสิว่านะ แต่ว่าก็ตามหลักของพุทธศาสนานี่ก็คือว่า การถวายสิ่งใดนะ ก็เป็นการถวายทานให้นะ เฮาถวายพระพุทธรูป บาดต่อไปก็เวลามีพระพุทธรูปตั้ง หรือว่าประดิษฐานอยู่ บาดพระเจ้าพระสงฆ์ก็ทำวัตรใส่ ญาติโยมก็มารวมกัน เวลาวันพระวันเพ็ญ ก็อาศัยการกราบพระพุทธรูปนั่นล่ะ เป็นเครื่องหมาย เป็นตัวแทนของพระพุทธเจ้านะ การกราบนะ ถ้าเกิดคันบ่มีพระพุทธรูปนะ เฮาก็บ่มีหม่องสมมุตินะ ว่าเป็นพระพุทธเจ้านะ อยู่หม่องใดจั่งซี้นะ เฮาก็ถือเอาเป็นว่าเป็นนั่น พระพุทธรูปนี่ล่ะ เป็นไอ้ตัวแทนของพระพุทธเจ้า ก็กราบนะ กราบ บาดเฮาเป็นผู้ที่ถวาย เฮาก็มีส่วนนะ ในการเฮ็ดให้เป็นหม่องรวมนะ หม่องรวมศูนย์นะ ที่ระลึกถึงพุทธานุสตินะ ในส่วนนี้ เห็นบ่ ดังเช่นที่เขาเจ้าว่าพระพุทธรูปนะ คือยกตัวอย่างก็คือพระชินราช หรือว่าพระเจ้าใหญ่อินแปง หรือว่ากับพระพุทธรูปหลายองค์นะ ที่ว่ามีความขลัง มีความศักดิ์สิทธิ์ ผู้ใดไปกราบไปขอพร ก็สามารถได้พรได้โชคตามที่ปรารถนา ไผเป็นโรคเป็นภัย ไปอธิษฐานขอให้เซาโรคเซาภัยนี่ก็ บางคนก็เซา บางคนก็บ่เซา แต่ว่าก็คือว่านะ ศักดิ์สิทธิ์ขึ้นมา เพราะหยัง การศักดิ์สิทธิ์พระพุทธรูปต่างๆ แต่ละหม่องแต่ละบ่อนนี่ ดังที่อาตมายกขึ้นมานี่นะ เหตุที่ศักดิ์สิทธิ์เพราะว่าญาติโยมหลายๆคน หลายๆดวงจิตวิญญาณนะ ไปกราบไปไหว้นะ น้อมจิตใส่หม่องเดียวนะ ส่ำกับว่าไปเพ่งจิตใส่หม่องเดียวนะ น้อมระลึกถึงคุณของพระพุทธเจ้า ใส่พระพุทธรูปองค์ใดนะ บาดนี้พระพุทธรูปองค์นั้นก็มีความขลังศักดิ์สิทธิ์ขึ้นมานะ โดยกำลังจิตของแต่ละคนนี่นะ ไปเพ่งใส่ ไปเคารพนะ ไปกราบไปไหว้ ต่อไปแล้วบาดนี้ ในเมื่อมีคุณนะ คือความศักดิ์สิทธิ์จากดวงจิตที่เพ่งใส่พระพุทธรูปองค์ใด บาดนี้เทวดาเขาก็มาอารักขานะ มาอารักขา มาอยู่ปกป้องรักษาสถานที่ที่คนมีบุญทั้งหลายเนี่ยไปกราบไปไหว้ ให้ความเคารพนับถือนะ ในส่วนเอิ้นว่าเป็นเทวดาประจำพระพุทธรูปนะ อารักขานะ ถ้าเกิดคันมีคนที่คิดประทุษร้าย คิดบ่ดีต่อพระพุทธรูปนะ ที่คนทั้งหลายกราบไหว้นะ เขาเจ้าก็อาจจะมีการปกป้องตักเตือน ในส่วนนี้เป็นสิ่งที่เป็นเรื่องที่เฮาบ่สามารถที่จะตามสืบตามรู้ได้ แต่ว่าเป็นเรื่องเหตุอัศจรรย์ หรือว่าอิทธิปาฏิหาริย์ในส่วนนั้นนะ ตัวนี้เกี่ยวกับเรื่องของการเฮ็ดให้เกิดความขลังขึ้นมานะ ในส่วนนี้จั่งว่าก็อนุโมทนาดีใจและก็สาธุ อนุโมทนากับโยมอาทิตย์ และก็โยมหนิง และก็พร้อมทั้งกันญาติโยมที่มาร่วมกันเป็นคณะนะ ที่มาร่วมปฏิบัติธรรม 3 คืน คือมื้อแลงนะ รวมกับมื้อแลงนะ แล้วก็ได้มีส่วนหรือว่าเอาพระพุทธรูปมาถวายนะ สถานที่เป็นวัดเป็นวาในส่วนนี้ เพื่อว่าที่จะเอาไว้จะกราบไหว้เคารพเป็นตัวแทนของพระพุทธเจ้านะ ก็ขอให้มีความสุขความเจริญนะ ในส่วนที่เฮาพากันเฮ็ดพากันทำในส่วนนี้นะ ซึ่งมาปฏิบัติธรรมรอแม่กี้ รอแม่น้อย รอโยมต้อยนะ มาปฏิบัติธรรมรอแล้วนี่นะ มานอนอยู่ตั้งว่า 2 คืนแล้วเด้ 2 คืน ใน 2 คืนแล้ว มาแต่คืนก่อนนะ นอนใน 2 คืน นอนวัด 2 คืน จุดมุ่งหมายก็คืออยากมาปฏิบัติธรรมนั่นแหละ ไป ปฏิบัติธรรมจำศีลนำกันกับญาติโยมนะ แต่ว่าเฮาก็พากันอยู่ร่วมกัน คืนนี้เป็นการสร้างบารมีร่วมกันในการปฏิบัติธรรมนะ ช่วงหัวค่ำตอนเย็นหลังจากนี้นะ ก็พากันอยู่นะ พยายามฝึกสติให้ได้มากที่สุดนะ กิจกรรมต่างๆ ก็คงที่จะเป็นแบบเก่าที่อาตมาเคยพาเฮ็ดนะ ดังสองคืนที่ผ่านมา แต่ว่าคืนวันพระนี่ก็จะมีพิเศษขึ้นมา ก็คือจะอยู่ดึกกว่าเก่า แต่ว่าการทำวัตรเย็น ทำวัตรเช้านี่ก็ส่ำเก่านั่นล่ะ ตามที่อาตมาอธิบายนะ ช่วงเช้านี่ก็ตี 2 50 นาทีนะ ก็ตีระฆัง สัญญาณระฆัง เบิ่นเช้าก็พากันมาร่วมนั่งสมาธิพร้อมกัน แต่ว่าช่วงตอนภาคกลางวันของมื้อนี้ วันพระนี่ ก็จะมีญาติโยมนะ อาตมามอบหมายให้แม่แอม หรือบ่ก็ผู้ใดอาสานะ อยากเฮ็ด อยากทำบุญในส่วนนี้ ให้เป็นแม่ออกนะ ให้เป็นแม่ออกนะ ตีระฆังนะ ตีระฆัง ให้สัญญาณระฆัง ช่วงภาคบ่าย ตอนเวลา 15 นาฬิกา 30 นาที ตีระฆัง เม่ง เม่ง เม่งขึ้น เป็นสัญญาณเตือน บอกว่าตอนนี้ถึงเวลาในการที่จะเดินจงกรมโดยความพร้อมเพรียงกันนะ 15 นาฬิกา 30 นาที ตีระฆัง ย่างจงกรม บาดฮอดเวลา 16 นาฬิกา 30 นาที เป็นสัญญาณระฆังในการยุติ บอกว่าถึงเวลานะ เลิกนะ โดยรวมแล้วก็คือว่า เวลาย่างจงกรมนี่ 1 ชั่วโมงเต็มพอดี ย่างพร้อมเพรียงกัน บาดนี้หลังจากหั้นนี่ก็จะค่อยพากันแยกย้ายออกจากทางจงกรม อาจจะมีการกินพวกน้ำชากาแฟ แล้วแต่จะมีสู่เลี้ยงสู่กันกินนะ แล้วมันก็จะค่อยไปอาบน้ำอาบใน แล้วก็เตรียมนะ โตในการที่จะมาทำวัตรเย็นตัวนี้นะ ส่วนการย่างจงกรม เฮาก็เลือกเอา อยู่ในศาลานี่ก็ได้ เลือกเอา อยู่ในป่าก็ได้นะ ป่านะ มันสิมีทางจงกรม ผู้ใดสะดวกหม่องใดนี่ก็เลือกเอา ย่างของเจ้าของ ย่างไปย่างมา ย่างกลับไปกลับมา บางครั้งนี่ก็อาจจะเอาขวดน้ำ อันนี้คือในศาลานี่ เอาขวดน้ำก็ได้ ไปตั้งไว้หัวทางจงกรมสองข้าง ย่างไปฮอดขวดน้ำก็ย่างกลับมานะ สองทาง ย่างกลับไปกลับมา เวียนประทักษิณ คือหันกลับทางขวานะ ก้าวย่างให้ระลึกถึงรูปในร่างกายเจ้าของนะ ว่าในขณะนี้เฮากำลังย่างนะ ก้าวขาขวาก็ว่าพุท ก้าวขาซ้ายก็ว่าโธนะ ให้มีสติอยู่ในร่างกายเจ้าของ กับการบริกรรมพุทโธ พุทโธไปนี่ ให้คิดส่ำนี้นะ คิดรู้คำว่าพุทโธ แล้วก็คิดรู้กับร่างกายในขณะนี้กำลังย่างอยู่นะ คิดไปแนวนี้นะ ให้มันมีความหนักแน่นนะ แล้วก็สติชัดเจนอยู่ในร่างกายเจ้าของ เฮ็ดแบบนะ ภายในชั่วโมงหนึ่ง เฮาลองเฮ็ดเบิ่ง บาดนี้คันสามารถเฮ็ดได้แบบนี้ มาช่วงยามภาคตอนเย็น เวลามานั่งสมาธิร่วมกันนะ นั่งสมาธิ มันสินั่งสมาธิได้ง่ายนะ เพราะมันปูพื้นฐานมาจากการย่างจงกรมแล้ว ฝึกสติให้มีความติดต่อกัน มีความมั่นคงแล้วก็แข็งแรง และมีความชัดเจนในร่างกายเจ้าของ บาดมันสิส่งต่อมานะ ภาษาธรรมเพิ่นว่าเป็นสันตตินะ คือความสืบต่อนะ การปฏิบัติสืบต่อต่อเนื่องกันมา มานั่งสมาธิบาด กำหนดลมหายใจเข้า ลมหายใจออก มันก็จะมีความชัดเจน เพราะว่าเฮาเคยเฮ็ดมาแล้วจากการย่างจงกรมนี่ ลองเฮ็ดเบิ่งนะ ในการปฏิบัติธรรมช่วงภาคตอนกลางวันนะ กลางวันนะ ในส่วนนี้ หลังจากหั้นช่วงตอนเย็นก็จะมีการทำวัตรนะ สวดมนต์นั่งสมาธิธรรมดานี่ละนะ แล้วก็ช่วง 2 ทุ่มนะ ก็มีการฟังธรรมนะ ตามกาลนะ บ่เกิน ใช้คำว่าบ่เกิน 4 ทุ่มนะ บ่เกิน 4 ทุ่ม จะค่อยเลิกกันกลับที่พักภาวนาส่วนโตนะ ส่วนโต แต่ว่าคำว่าบ่เกิน 4 ทุ่มนี่ ลางเทื่อนี่ก็เกินไปอยู่เนาะ พวกนี้น้อยหนึ่ง ถือว่าเป็นกำไรเด้อนะ บ่ต้องคิดหลาย บางครั้งมันก็เว้าเนื้อเรื่อง บางครั้งมันก็นะ มันบ่ทันจบนะ ก็เว้าต่อไปก็บ่เกินหลายดอกนะ บ่เกินหลาย เล็กๆน้อยๆ ให้ถือว่าเป็นกำไรนั่นนะ กำไรของผู้ปฏิบัติธรรมนะ ซึ่งในส่วนนี้ก็ถือว่าเป็นเรื่องที่นะ เป็นการปฏิบัติธรรมดา ต้องปฏิบัติควบคู่เด้นะ มีการรักษาศีล สวดมนต์ทำวัตร เดินจงกรม นั่งสมาธิ แล้วก็ฟังเทศน์นะ ต้องมีบุญในส่วนในการปฏิบัติธรรมให้มีครบวงจรนะ คันมีแต่การปฏิบัติอย่างเดียวนะ ลางเทื่อมันบ่ก้าวหน้า บ่ไปไสมาไสนี่นะ คันบ่ได้ยินได้ฟังนะ บ่ได้ฟังเทศน์ บ่ได้ฟังแง่มุมต่างๆ เฮาก็บ่มีช่องทางในการที่จะแง่คิดนะ การฟังธรรมเนี่ยสำคัญหลายนะ สำคัญหลายนะ ในส่วนนี้นะ จั่งว่าอาตมาก็พยายามหานะ ความรู้ต่างๆ นะ จากการปฏิบัติบ้าง จากการศึกษาจากธรรมะนำครูบาอาจารย์บ้าง แล้วก็เรื่องราวต่างๆ ที่ได้ฟังจากครูบาอาจารย์ หรือแม้แต่การไปศึกษาจากปริยัตินะ คือภาคตำรา ประวัติต่างๆ เอามารวมกันออกจากวาจานะ เว้าไปสู่ญาติโยมฟังนะ พอได้เกิดข้อคิดบ้าง เกิดเป็นเครื่องคติเตือนใจ หรือบ่ก็เกิดเป็นแรงจูงใจศรัทธาในการอยากปฏิบัตินะ ปฏิบัติให้มันยิ่งขึ้นไปนะ ในส่วนอาตมาก็พาเฮ็ดพิเศษนะ ในส่วนนี้ก็คือช่วงให้นอนหลังเที่ยงคืนนะ ปฏิบัติแบบเพิ่มไปจักหน่อยนะ ตัวนี้บอกหมายถึงว่าผู้ที่มีศรัทธานะ ศรัทธาคือโยมอาทิตย์นี่ ลองเฮ็ดเบิ่งติล่ะ นอนหลังเที่ยงคืนลองเบิ่งนะ ปกติคันเฮาอยู่บ้านอยู่เฮือน เฮานอนหลังเที่ยงคืนนอนเดิกนี่ เฮามีค่าจ้างเด้ มีเงินเป็นเครื่องตอบแทน เฮ็ดอันใดแหละมันสิมีคิดมูลค่าสิ่งตอบแทนเป็นเงินนะ มันก็มีกำลังใจแล้วก็มีแรงในการเฮ็ด แต่ว่าการเฮ็ดในส่วนนี้ บ่ได้มีค่าตอบแทนเป็นมูลค่า บ่ได้มีเงินเป็นค่าจ้าง บ่ได้มีทองเป็นค่าจ้าง อาศัยว่าเฮ็ดไปแล้วนี่ เจ้าของเฮ็ดไปเพื่อว่าอยากได้บุญ อยากได้ธรรมะพระพุทธเจ้านะ เขาเอิ้นว่าเป็นการกระทำความเพียรนะ ซึ่งคำว่าได้บุญนะ ได้กุศล ได้ปัญญานะ ในส่วนนี้เป็นเครื่องตอบแทนนี่ มันบ่มีเป็นสิ่งของมาให้เห็นนะ เป็นเรื่องของนามธรรมในใจ เฮาเชื่อบุญ เชื่อกุศล เฮาเฮ็ดนะ เป็นเรื่องของศรัทธาในใจของเฮา เฮ็ดไปแล้วบาดนี้ เฮาสิเห็นในใจของเจ้าของว่ามันได้อีหยังนะ ที่มันได้ก็คือมันได้เฮ็ดนั่นล่ะ ได้อดทนนะ เบื้องต้น ได้เฮ็ด แล้วก็ได้อดทน แล้วก็ได้ความเพียร บาดเฮ็ดไปแล้วบาดมันดีใจนำคนนะ ดีใจนำคน บาดผู้ใดเฮ็ดถึงบาด มันก็สามารถได้ผลตอบแทนนี่เป็นความสงบนะ ความสงบก็คือปัญญา แล้วก็สมาธินะ มานำกันนะ เกิดปัญญา เกิดสมาธิขึ้นมา เฮาก็สิมีกำลังใจในการปฏิบัติให้มันยิ่งขึ้นไปต่อไป บางคนนี่เฮ็ดนะ นอนดึกๆ เที่ยงคืน หรือบ่ก็บ่นอนเลยก็มี ช่วงวันพระจั่งซี้ บางคนเขาเจ้านี่ผ่านนิวรณ์ได้ ผ่านความง่วงเหงาหาวนอนนะ ไปได้ เขาเจ้าเกิดจิตสงบขึ้นมานะ ก็เป็นกำลังใจมหาศาล ซึ่งพระพุทธเจ้าเพิ่นว่า การทำจิตให้เกิดความสงบนี่ เพียงแค่ช้างกระดิกหู งูแลบลิ้นนี่ เป็นบุญมหาศาล หลายกว่าบุญให้ทานนี่ เป็นร้อยเท่า เป็นพันเท่านะ ผู้ใดสามารถทำจิตใจให้เกิดความสงบ เพียงแค่ช้างกระดิกหู งูแลบลิ้นออกมานี่ เพียงแค่ชั่วครู่นี่ ได้บุญมหาศาลมากกว่าทานเป็นร้อยเท่าพันเท่า นี่พระพุทธเจ้าเพิ่นกล่าวไว้จั่งซี้นะ ว่าไว้นะ ในส่วนนี้มีอานิสงส์มาก ที่ว่าเฮาก็พยายามในการปฏิบัติ ฝึกหัดสติให้มาก ในการทำกิจกรรมต่างๆ อยู่ที่วัดนะ อยู่ที่วัด ลองเฮ็ดเบิ่ง สำคัญในการฝึกภาวนานี่ ฝึกสตินะ ทุกอย่างรวมลงอยู่ที่สติ เฮ็ดจั่งใดเฮาสิมีสติเกิดขึ้นในปัจจุบันนี้นะ ให้มากที่สุดนะ แกะเบิ่งสติมันเป็นแนวใด ลองเบิ่ง ศึกษาเบิ่งเจ้าของ อย่าพยายามไปเพ่งออกไปสู่ภายนอก ให้เบิ่งร่างกายเจ้าของ ให้เบิ่งอารมณ์เจ้าของ ให้มีความคิดอยู่กับพุทโธนะ พุทโธนะ การที่จะเห็นก็คืออัน ใส่คำว่าครูบาอาจารย์เนี่ยเพิ่นสิเฮ็ดพุทโธอยู่ทุกขณะจิตนะ เช้า กลางวัน เย็น ในการเป็นอยู่มื้อหนึ่งคืนหนึ่งนี่ เฮ็ดอยู่แบบนี้ ส่วนมากนี่บ่เกินเดือน จิตรวมเป็นอัปปนาสมาธินะ เฮ็ดนะ ตัวนี้เฮ็ดหมายถึงว่าเฮ็ดแบบให้ถึงนะ โยมก็เฮ็ดได้นะ แต่ว่าต้องมีเวลาพอนะ ครูบาอาจารย์นี่เฮ็ด บวชเข้ามาแล้วเฮ็ดนี่ บ่เกินเดือนหนึ่งนะ เฮ็ดแนวนี้ บิณฑบาตก็พุทโธ พุทโธทุก นั่งแนวนี้ก็พุทโธนะ จิตใจนี่บ่ส่งออกสู่ภายนอกนะ พุทโธบริกรรมเจ้าของอยู่อย่างเดียว พุทโธ พุทโธ นอกจากเวลานอนหลับ ตื่นขึ้นมาบาดนี้ก็บริกรรมพุทโธในใจเจ้าของอย่างต่อเนื่อง เฮ็ดแบบนี้ประมาณบ่ถึงเดือน เกือบเดือนนี่ จิตรวมเป็นอัปปนาสมาธินะ ตัวนี้สำหรับผู้ที่มีความเพียรอยากเฮ็ดแล้วก็ผลเกิดเป็นสมาธินะ ในส่วนนี้ แต่ว่าเฮาก็บ่ปานนั้นดอก แต่ว่าอาตมาก็เลยบอกว่าให้พยายามในการฝึกสตินะ สติอยู่ในกายในใจเจ้าของนะ เวลาย่างไปเข้าห้องน้ำนี่ก็คิดบริกรรมไปนำ พุทโธ พุทโธ พุทโธไปนะ ตาม อาการของจิตใจที่มันเกิดขึ้นมานะ พุทโธ พุทโธไป บ่ต้องไว บ่ต้องช้านะ แต่ว่าอาศัยพุทโธเป็นเครื่องระลึกสติอยู่ คันเฮาบ่ระลึกพุทโธนี่ มันก็คิดไปจับเกี่ยวกับเรื่องราวต่างๆ นะ เป็นการคิดที่เผลอสติ แต่ว่าการที่เอาพุทโธเป็นคำบริกรรมตั้งไว้ในใจในขณะที่ย่างไปย่างมาจั่งซี้ ในส่วนนี้ จิตใจเฮานี่ สติของเฮามันอยู่กับตัวนะ เฮ็ดไปแนวนี้นะ ลองเฮ็ดเบิ่งนะ ลองเฮ็ดเบิ่ง บ่แม่นว่าไปเฮ็ดเฉพาะเวลาย่างจงกรม นั่งสมาธิอย่างเดียวเด้ การฝึกเฮ็ดทุกอิริยาบถนะ พุทโธ พุทโธไป เป็นหยังคือว่าต้องพุทโธ อยากธัมโมก็ได้ อยากธัมโมก็ได้ แล้วแต่สิตั้งขึ้นมา เพียงแต่ว่ายกอันใดอันหนึ่งขึ้นมาเป็นคำบริกรรม ให้เป็นเครื่องที่จะยึดสติของเฮา ยึดจิตของเฮาให้อยู่กับปัจจุบันเท่านั้นล่ะนะ บางองค์บางคน เขาเจ้าบริกรรมบักเขียบ บักเขียบซื่อๆ เด้ จิตรวมเป็นสมาธิคือกันนะ เป็นคือกันอีหลีเด้ มันเว้าเล่นได้นี่นะ บักเขียบ บักเขียบ บักเขียบซื่อๆ นี่ จิตรวมเป็นสมาธิเฉยนะ จั่งว่าการยกคำบริกรรมอันใดขึ้นมานี่ เป็นเพียงแค่ว่าเป็นอุบายซื่อๆ นะ ในการฝึกสติ ให้เจ้าของมีสตินะ จั่งว่าลองเฮ็ดเบิ่ง ฝึกหัดปฏิบัติให้ได้มากนะ ให้ได้มากที่สุดนะ บาดหลังจากที่ปฏิบัติธรรมนะ สวดมนต์ทำวัตรบ้าง เดินจงกรมบ้าง นั่งสมาธิบ้าง ทำวัตรสวดมนต์ฟังเทศน์ต่างๆ เรียบร้อยแล้ว บาดนี้ มื้อนี้บาดนี้ เป็นมื้อที่เพิ่นว่านะ เป็นบุญข้าวสากนะ ที่ว่าญาติพี่น้องหรือว่าบรรพบุรุษนะ เขาว่าปล่อยมาจากเมืองนรก ตัวนี้จักแม่นบ่แม่นก็บ่จักนะ แต่ว่าก็หมายถึงว่านะ เขาเจ้าว่านะ ว่าพวกวิญญาณต่างๆ นี่ถูกปล่อยออกมาจากเมืองนรกมื้อนี้นะ 15 ค่ำเดือน 10 นะ ขึ้นมาแล้วก็มาขอส่วนบุญ ขอข้าวแจกจากญาติพี่น้องที่ยังมีชีวิตอยู่นะ เฮาผู้ที่มีชีวิตนี่ก็ทำบุญอุทิศหา อุทิศให้ บาดอาตมาสิเว้าว่า เช่นว่า หลังจากที่ก่อนจะหลับจะนอนมื้อนี้นะ ช่วงตอนหัวค่ำนะ ตอนเลิกจากอาตมาฟังธรรมจบนะ กลับไปสู่กุฏิกุฏาง ก่อนจะหลับก่อนจะนอนนี่ก็กราบพระไหว้พระ แล้วก็ตั้งจิตบาดระลึกถึงบุญกุศลที่ได้ทำตลอดทั้งวัน การนั่งสมาธิบ้าง การเดินจงกรมบ้าง การสวดมนต์ทำวัตรบ้าง การฟังธรรมบ้าง ขอน้อมระลึกจิตถึงบุญกุศลที่เจ้าของได้กระทำในมื้อนี้ อุทิศส่วนบุญในส่วนนี้ไปให้แก่บรรพบุรุษหรือว่าญาติพี่น้อง บิดามารดาผู้ที่ล่วงลับไปแล้ว อุทิศไปให้นะ นี่เป็นการอุทิศส่วนบุญไปให้นะ เราลองเฮ็ดเบิ่ง หรือบ่ ถ้าเกิดว่าการภาวนาในขณะนั้น นั่งสมาธิเนี่ย จิตเกิดความสงบขึ้นมา สงบแล้วบาดตั้งจิตในขณะนั้นเลย สิมีพลังในการส่งบุญไปให้แก่ผู้ที่ตายได้นะ คันสามารถมีฐานคือความสงบของใจ คือจิตตั้งมั่นเป็นสมาธิ น้อมระลึกถึงบุญส่งไปให้แก่ผู้ที่ตายนี่ มันสิพุ่งไปไวเลยนะ ไปแบบเจาะทะลวงไป ไปฮอดนะ ฮอดถึงผู้ที่ตายได้โดยแบบฉับพลันนะ แต่ว่าต้องอาศัยฐานคือสมาธิ คือจิตสงบนะ แต่ว่าคันบ่สงบก็บ่เป็นหยัง ก็เฮ็ดไปนะ โอกาสมันแฮ่งบ่หลายเท่าการที่จิตสงบ พื้นฐานจิตสงบมันสิมีโอกาสมากกว่านะ แต่ว่าอาตมาก็บอกไว้เกี่ยวกับเรื่องการอุทิศส่วนบุญ บ่ว่าสิมาถ่าเฉพาะตอนกล่าวคำนั้น อิมานิเด้นะ อิมานิ อิมินา ในส่วนนี้นะ เฮาก็เฮ็ดอีกรอบหนึ่งนะ ก่อนที่จะหลับจะนอนนะ อาตมาก็เฮ็ดเป็นประจำ นั่งสมาธินี่ เห็นอาตมาบ่ติงง่าย อาตมานั่งสมาธิ จิตใจมันเกิดความสงบแน่นะ เวลานั่งสมาธินะ ก่อนจะตีระฆังนะ ก่อนจะตีระฆัง หรือบ่ก็บางครั้งมันก็เผลอ มันก็นาฬิกามันดังก่อนนะ โทรศัพท์มันดังก่อน ตีระฆังแล้วก็จะค่อยนั่งภาวนา นั่งเงียบๆ แล้วก็อุทิศส่วนบุญไปให้แก่นะ บิดามารดา ญาติพี่น้อง หรือบ่ก็ผู้ที่มีอุปการะคุณทั้งหลายนะ อุทิศไปให้บุญกุศลที่เจ้าของได้กระทำ จงอุทิศไปถึงแก่นะ ญาติพี่น้อง และก็ผู้ที่มีอุปการะคุณทั้งหลาย พร้อมทั้งเทพบุตรเทวดาที่ปกป้องรักษาอยู่นะ เจ้าของอยู่ แล้วก็ภูมิสถานทุกอย่าง และก็พร้อมที่ขาดบ่ได้ก็คือ เจ้ากรรมนายเวรทั้งหลายนะ ที่เคยประมาทพลาดพลั้ง ที่เคยล่วงเกินจากกันและกัน ก็ขอให้มีส่วนบุญในครั้งนี้อุทิศไปให้ ในเมื่อได้รับส่วนบุญแล้วก็ขอให้เป็นผู้ที่บ่มีเวร บ่เบียดเบียนซึ่งกันและกัน ก็ขอให้สรรพสัตว์ทั้งหลาย เบิดทุกบรรดาเหล่าทั้งหลาย จงมีความสุขกายสุขใจ แล้วก็ขอให้ข้าพเจ้าให้จงมีสุขกายสุขใจ นี่ก็เฮ็ดนะ เฮ็ดเป็นประจำ หลังจากที่นั่งสมาธิแล้วนะ ในส่วนเฮ็ดไป อย่างน้อยๆ ก็คือเจ้าของก็ถือว่าได้ทำหน้าที่เกี่ยวกับเรื่องการปฏิบัติบุญนะ เกี่ยวกับเรื่องการอุทิศส่วนบุญ แล้วก็แผ่เมตตา ทำหน้าที่ได้ดีแล้ว ในส่วนเฮาก็สำบายใจ ในส่วนที่จะถึงน้อยถึงหลายในส่วน เป็นเรื่องที่เฮาบ่สามารถจะตามรู้ได้นะ แต่ว่าให้ฮู้ว่าเจ้าของได้ทำหน้าที่ในส่วนนี้ได้ดีแล้วนะ ในส่วนเฮาก็มีความภูมิใจและมีความดีใจว่าหน้าที่ที่เจ้าของได้กระทำนี่นะ ได้ทำสมบูรณ์แล้ว ในส่วนอาตมาก็เลยฝากไว้เกี่ยวกับเรื่องการนะ สร้างบุญนะ สำหรับมื้อนี้นะ บาดว่าเกี่ยวถึงว่าเรื่องที่อยู่ ที่อยู่ที่อาศัยนะ ในการหลับนอน เฮาก็เบิ่งกันนะ อันห้องนอนต่างๆ ลางเทื่อก็มันเต็มนะ ก็ยัดเข้าใส่กันเอา ห้องละสองคนก็บ่เป็นหยัง สองคนสามคน ตอนนี้โยมอาทิตย์ไปอยู่อันกุฏิพ่อใหญ่บุญมีนะ จะรับสับเปลี่ยนกันจั่งใด คุยกันเอาเองเด้อ อยู่นำกันบ่ หลังบักใหญ่หนึ่ง 3 เมตรพุ้น ฮะ มันเอาบ่ยากหรอก แต่ใช้เวลานาทีนอนอยู่ศาลา เออ มีเต็นท์อยู่ตั๊ว แม่นบ่ อาตมาให้ไปนอนอยู่เทิงอันอยู่เลย แทงน้ำชั้นกลาง บ่สูงบ่ อุ้ย สูงจะได้ เฮามีศีล มีศีลแปดนะ เป็นศีลน่ะ ขึ้นไปอยู่ได้ ให้โอกาส มันสูงกว่าหมู่โพดนั่นน่ะ โอ้ย สูงก็สิเป็นหยัง สูงสิเป็นหยัง คันบ่ได้อนุญาตนี่คือข้อยบ่ได้ไปอยู่ แต่ว่านี่คืออาตมาอนุญาตให้ไปอยู่ บ่ได้เกี่ยวกับสูงนะ อันนี้คืออยู่ใจเจ้าของมัน บ่ได้เกี่ยวกับอาตมา คืออาตมาอนุญาต ไผสิว่าหยังนะ ไปอยู่ได้ บ่ให้เป็นบาปนะ ไปอยู่ ไปกางเต็นท์อยู่พุ้น ชั้นสองนั่น ภาวนาสว่างไสวเปิดเผยนะ แต่ว่าต้องมีเต็นท์เด้นะ ไปอยู่ เอาสาดไปแล้วก็ปูนอนนะ ทางโยมก็มีสองอัน ย่างคู่กันกับโยมอาทิตย์ แข่งกัน ผู้ใดสิย่างได้โดนได้ทนกว่ากันนะ ภาวนาแข่งกัน มันม่วนเด้ ภาวนาแข่งกัน ย่าง อย่างน้อยๆ จักชั่วโมงหนึ่งนะ อาตมา โอ้ย แต่กี้ภาวนาอยู่อันนี้ ย่างเทื่อละ 2-3 ชั่วโมงพุ้นเด้นะ เฮาไปย่างชั่วโมงเดียวน้อยแฮงนะ นี่ละ เราลองเฮ็ดเบิ่ง เอาตามนั้นละ มีออกก็เบิ่งนำกันว่า ต่อไปก็รับพร ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะลัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง